엉겅퀴가 만석이네 농장에 이렇게 많습니다. 엉겅퀴 고사리 체험하듯이 엉겅퀴 체험을 할 거예요. (1인당) 5kg씩 꺾어갈 수 있도록 엉겅퀴 체험을 합니다. 엉겅퀴는 어디에 좋으신지 다 알죠? 간에 좋다고 하고, 잠잘 때 쥐나는 사람들 이거 말려 가지고 끓여 먹으면 쥐나는 사람들한테 좋고요, 가위 눌리고 그런 사람들한테, 저리고 그런 사람들한테 좋다고 합니다. 간에 좋은 거는 두말할 것도 없는데, 이거를 수확해서 한 5cm 정도 크기로 잘라서 말린 다음에 물 끓여서 드시면은 구수하고 먹기도 좋아요. 엉겅퀴 체험 곧 시작합니다. 5월 15일부터 할 것이니까 많이들 와주세요. 곧 수확하기 딱 좋을 정도로 한 일주일 정도만 있으면 딱이겠습니다. 만석이네 농장이었습니다.